హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఏముంది దేనికి. ఈరోజు మనం చెస్ట్ అండ్ కోల్డ్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్, ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్ us స్టార్ట్. చెస్ట్ అండ్ కోల్డ్ సిరప్ ని సిప్లా లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 60 ml గాను 44 రూపాయలు. ఇప్పుడు మనం చెస్ట్ అండ్ కోల్డ్ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా జలుబు నుంచి ఉపశమనం కోసం ఉపయోగిస్తారు. అదేవిధంగా ఇది దగ్గు నుంచి కూడా ఉపశమనానికి కూడా ఉపయోగపడుతుంది. దీనిని ప్రధానంగా జలుబు లక్షణాలైన ముక్కు మూసుకుపోవడం, ముక్కు కారడం, తుమ్ములు మరియు ముక్కు పట్టేయడం లాంటి లక్షణాల నుంచి త్వరగా ఉపశమనం కోసం మనకి ఈ చెస్ట్ అండ్ కోల్డ్ సిరప్ అనేది ఉపయోగపడుతుంది. అదేవిధంగా ఇది చీమిడిని, శ్లేషాన్ని పలుచగా చేసి సులభంగా బయటికి రావడానికి సహాయపడుతుంది. దానివల్ల మనకి ఈ దగ్గు అనేది తగ్గి మనకి ఈ గాలి అనేది లోపలికి వెళ్ళడానికి కానీ బయటికి రావడానికి కానీ చాలా సులభంగా మనం ఊపిరి అనేది తీసుకోగలం. దీనివల్ల మనకి నిద్ర కూడా, చిన్నపిల్లల్లో నిద్ర కూడా చాలా బాగా పడుతుంది. అదేవిధంగా ఈ ఔషధం మనకి చెస్ట్ అండ్ కోల్డ్ సిరప్ అనేది చాలా కాలంగా మార్కెట్లో ఉండడం వల్ల ఇది అందరికీ కూడా చాలా వరకు ఈజీగా అడ్జస్ట్ అవుతుంది. ఇది మనకి చాలా సురక్షితమైనది మరియు చాలా ప్రభావవంతంగా మీరు ఈ సిరప్ పట్టిన కొద్ది నిమిషాల్లోనే ఇది పనిచేయడం మొదలుపెట్టి మనకి చాలా సేపటి వరకు దీని ప్రభావం అనేది ఉంటుంది. అందువల్ల మనకి పిల్లల్లో ఈ జలుబు వల్ల వాళ్ళు బాగా ఇబ్బంది పడుతున్నప్పుడు, లేదంటే నిద్ర పట్టకపోవడం, మధ్య మధ్యలో దగ్గు రావడం, అటువంటి సందర్భాల్లో మనకి డాక్టర్స్ ఈ చెస్ట్ అండ్ కోల్డ్ సిరప్ అనేది ప్రిస్క్రైబ్ చేస్తారు. దీనివల్ల పిల్లలకి బాగా నిద్ర కూడా పడుతుంది. ఇప్పుడు దీనివల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల వికారము, వాంతులు, తలనొప్పి, అలసట, తల తిరగడం వంటి లక్షణాలు ఉంటాయి. సాధారణంగా మనకి ఇందులో పారాసిటమాల్ కూడా కొద్ది మొత్తంలో ఉండడం వల్ల చిన్న జ్వరం లాంటి లక్షణాలు ఉన్న నొప్పి లక్షణాలకు కూడా మనకి ఈ చెస్ట్ అండ్ కోల్డ్ అనేది ఉపయోగపడుతుంది. మనకి సాధారణంగా ఈ చెస్ట్ అండ్ కోల్డ్ కానీ ఇటువంటి ఏవైనా ప్రిస్క్రైబ్ చేసేటప్పుడు డాక్టర్స్ మనకి గ్యాస్ట్రిక్ రిలేటెడ్ ఏవైనా సిరప్ కానీ లేదంటే టాబ్లెట్స్ కూడా ప్రిస్క్రైబ్ చేస్తారు. మీరు తదనుగుణంగా మీరు డాక్టర్ చెప్పినట్టు ఇది వేసుకున్నాక ఎర్లీ మార్నింగ్ పరగడుపున మనం ఈ ఈ గ్యాస్ట్రిక్ రిలేటెడ్ వేసుకుంటే మనకి ఈ వికారము, వాంతులు లాంటి లక్షణాలు అనేవి చాలా వరకు రాకుండా ఉంటాయి. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా వాడాలో తెలుసుకుందాం. దీన్ని మీ డాక్టర్ చెప్పినంత సమయానికి మరి చెప్పినంత డోస్ మాత్రం వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులు అయితే వేసుకోమంటారో అన్ని రోజులు ఖచ్చితంగా, అదేవిధంగా రోజు ఏ సమయానికి అయితే వేసుకోమంటారో అదే సమయానికి వేసుకుంటే మీకు ఈ సిరప్ అనేది చాలా బాగా పనిచేస్తుంది. అదేవిధంగా దీన్ని కూల్ అండ్ డ్రై ప్లేస్లో ఉంచాలి, డైరెక్ట్ సన్లైట్లో ఉంచకూడదు. అదేవిధంగా దీన్ని వాడే ముందు ఒకసారి బాగా షేక్ చేసి అప్పుడు మాత్రం వాడాలి. అదేవిధంగా ఇది వాడే ముందు ఒకసారి ఎక్స్పైరీ డేట్ చూసి ఎక్స్పైరీ డేట్ లోపు ఉంటే మాత్రమే వేసుకోండి. ఓకే ఫ్రెండ్స్, ఈరోజు మనం చెస్ట్ అండ్ కోల్డ్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకున్నాం కదా. ఇటువంటి మరిన్ని వీడియోస్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థ్యాంక్ యూ.